ފާފަތަކުގެ ތެރޭގާ ބޮޑުވެގެން އައި ޒުވާނަކު ޞާލިޙު ދީންވެރި އަންހެން ކުއްޖަކާ ކައިވެނީ ގޮތުން ގުޅުނު. އަދި އެދެމަފިރިންނަށް ﷲ އިރާދަކުރެއްވި މިންވަރަކަށް ދަރިން ލިބުނު. އެންމެހާ އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ ދަރިންތަކުގެ ތެރޭގާ ނުހަނު ރީތި ރީތި ލޯބި ލޯބި ފިރިހެން ކުއްޖަކު ހުރޭ. އެކަމަކު އެ ދަރިފުޅަކީ ބީރު މަންމަން ކުއްޖެއް. އެހެން ކުދިންނެކޭ އެއްފަދައިން އެދަރިފުޅުވެސް ޞާލިޙު ކުއްޖެއް ގޮތުގާ ބޮޑުކުރުމަށް އެ މަންމަ ނުހަނު މަސައްކަތް ކުރަމުންދޭ. ނަމާދު ކުރަން ދަސްކޮށްދިން. ފަސްވަގުތުގެ ނަމާދު މިސްކިތުގާ ކުރަން އާދަކޮށްދީފާވަނީ، އެ އަޑު ނީވޭ، ވާހަކަ ނުދެއްކޭ ދަރިފުޅުގެ ނިޔަފަތިތައް ހަރުވެސް ނުވަނީސް. އެހާމެ ތުއްތު އިރުއްސުރެ. އެ ދަރިފުޅުގެ ޢުމުރުން 7 އަހަރު ފުރުނުއިރު، އެ ކުއްޖާ ފެންނަމުންދަނީ، އޭނާގެ ބައްޕަގެ ކިބައިން މުންކަރާތްތަކަށް އަރާގަތުމާ، ފާފަތަކާ މަސްހުނިވަމުންދާ މަންޒަރު. އެތައް ފަހަރެއްގެ މަތިން އިޝާރާތުން އެ ކުއްޖާއަށް ލިބިފާވާ ކުޅަދާނަކަމެއްގެ މިންވަރުން ފާފަތަކާ ދުރުހެލިވުމަށާ ނަމާދުތައް އަދާކުރުމަށް ބައްޕައަށް ނަސޭހަތްތެރިވަމުންދޭ. އެކަމަކު ވީ އެއްކަމެއްވެސް ނެތް. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެއްދުވަހަކު މި ލޯބި ލޯބި ޢުމުރުން އެންމެ 7 އަހަރުގެ ބީރު މަންމަން ދަރިފުޅު އޭނާގެ ބައްޕައަށް ކައިރިއަށް އައި. އެ ދަރިފުޅުގެ އަތުގާ މުޞްޙަފެއް އޮތް. ދެލޯ ވަނީ ކަރުނައިން ތެމި ފޯވެފަ. ނުހަނު ބާރަށް ގިސްލަމުންދޭ. ދަރިފުޅުގެ އަތުގާ އޮތް މުޞްޙަފުން ހުޅުވާލީ ސޫރަތު މަރްޔަމް. އެ ސޫރަތުގެ 45 ވަނަ އާޔަތުގާ އިނގިލި ޖައްސާ ބައްޕައަށް ދައްކާލި. އަދި ގިސްލަމުން ގިސްލަމުން ގޮސް ފަޅާގެން ދިޔަ. ހީވަނީ ދެންމެ ދެންމެ ބިންމައްޗަށް ވެއްޓިދާނެހެން. މާތް ﷲ ސޫރަތު މަރްޔަމްގެ 45 ވަނަ އާޔަތުގާ ވަޙީ ކުރައްވަނީ، يا أبت إني أخاف أن يمسك عذاب من الرحمن فتكون للشيطان وليا. މާނައީ، އޭ ބައްޕާއޭ، ހަމަކަށަވަރުން ރަޙްމާނުވަންތަ އިލާހުގެ ޙަޟްރަތުން ޢަޛާބެއް އައިސް، ބައްޕަޔަށް ޖެހިދާނެ ކަމަށް އަހުރެން ބިރުގަނޭ. އޭރުން ބައްޕަ ވާހުށީ ޝައިޠާނާގެ އެހީތެރިއެއްކަމުގައި. މި މަންޒަރު ވެގެންދިޔައީ އެ ބައްޕަޔަށް ނުހަނު އަސަރު ކުރުވި މަންޒަރަކަށް. އެންމެ ފަހުން އެ ދަރިފުޅާ އެކު ބައްޕަވެސް ގިސްލާ ރޯން ފަށާފި. ﷲގެ އިރާދަފުޅުން އެ ބައްޕަގެ ހިތުގާ ލެވިފާވާ ތަޅުތައް ހުޅުވާލެވުމުގެ ތަޅުދަނޑިއެއްކަމުގާ ވެގެންދިޔައީ ބީރު މަންމަން އެ ދަރިފުޅު. އެ ބައްޕަ އޭނާގެ މި ކުޑަކުޑަ ދަރިފުޅުގެ ލޮލުގާވާ ކަރުނަތައް ފޮހެލަދީ މޫނުގާ ބޮސްދިން. އަދި ގަޔާލާ ފިއްތާލި. އަދި އޭގެ ފަހުން ޙައްޤުގެ މަގުގާ ފައިތިލަ ސީދާ ކުރި. ދަރިފުޅާ އެކު މިހާރު ފަސްވަގުތު މިސްކިތަށް އެ ހިނގަމުން ދަނީ ބައްޕަ. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. މީ ޞާލިޙު އަނބެއްގެ ފުށުން ލިބުނު ފޮނި މޭވާ. ކަންފަތަށް އަޑުއިވުމެއްނެތް، ދުލުން ވާހަކަ ނުދެއްކޭ މި ލޯބި ލޯބި ދަރިފުޅު، ދީންވެރި ޞާލިޙު ދަރިއެއްގޮތުގާ ތަރުބިއްޔަތު ކޮށްފާވަނީ މި ޞާލިޙު މަންމަ. އެކަމުގެ ނަތީޖާ މުޅި ޙަޔާތަށް އަލިކުރާ ވޮށެއްކަމުގާ ވެގެން އެދިޔައީ. އުއްމަތަށް ކައުކުރެއްވި މާތް ޙަބީބް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުގެ ތެދުކަން ނިކަން ބައްލަވާ. ޙަދީޘް ކުރައްވަނީ، فاظفر بذات الدين تربت يداك. މާނައީ، ފަހެ ތިބާ ދީންވެރި އަންހެނާ އަނބެއްގެ ގޮތުގާ ޚިޔާރު ކުރާށި. އޭރުން ތިބާއަށް ސަލާމަތްތެރިކަމާ ކާމިޔާބު ލިބިއްޖެ.